먹어볼까? 얼마나 대단한가? 고소한 걸로 시켰어. 이거랑 같이 먹어. 이쁘다. 이거 어디가? 여기로 올라가래. 저것도 되게 시총이 크더라. 네가 아빠? 고기 먹지도 못했는데 맞지? 뜨거워. 뭐가 뜨거워? 잘 먹네. 아니는 인도 사람. 아니는 인도 사람. 코코아 먹을래? 여기 있어, 여기. 코코아 먹을래? 너 지금 해룡이 같아서 한양이 같았어. 이거 웃기다.